అన్నాడు. మరి ఏనాడు గోలనంతా కచ్చపాల బండారి పట్టిండు. మాటలు మంత్రాలు చదివిండు రామయ్య. ఒంటి మీద గుప్పుకున్నాడట ఆ దేవుడు. పుట్టు పుట్టు అంటేరా పుట్టు పుట్టు అంటేరా సాంకేతం పలికినా స్వామి యొక్క సత్యము సత్యమన్న పూసిన బండారిరా బగుబగున పుడికాడు పుట్టాడిరా పుట్టాది వేసేనా రాసపుండు వేసేనా మరి పుడికాలు పుట్టాది వేసుకున్నాడు ఈ రాసపుండు వేసుకున్నాడు మిట్ట నొసలు వేసుకున్నాడు మిడి దొడ్డు వేసుకున్నాడు మల్లయ్య. కళ్ళ కింద దేవుడు కళ్ళ కింద దేవుడు కొల్ల కొబ్బరి పెట్టినా కొల్ల కొబ్బరి పెట్టినా మంగళాన పుట్టిన మంగళుడి పూలన దేవుడు చేత పట్టిన మరి మాటలు అంటాడు మరి భగవంతుడు మల్లయ్య. మరి పర్యదాని భక్తి కలుగుతున్నాని ఆనాడు మల్లయ్య. అటువంటిగా పుట్టు పుట్టు అంటే కుడికారి పుట్టాలు చేసుకున్నాడు. రాసపుండు ఈగల దోమలు ఎడవాడుతున్నాయట. మరి గంపడిగలు వేసుకున్నాడు మల్లయ్య. మరి గుంపడి దోమలు వేసుకున్నాడట దేవుడు. మరి గంపడిగలు వేసుకున్నాడు గుంపడి దోమలు వేసుకున్నాడు. అటువంటిగా మరి ఏనాడు శివుని ఎత్తులు కాడుతుంటే మరి పులువాయి కమ్మల చేత పట్టిండు రామల్లయ్య. మరి ఈగల దోమలు చూపుకుంటే పర్వతాల కొండ కత్తానంటు దేవుడు. ఏమిటమ్మ మేడలమ్మ మేడలమ్మ ఏమిటమ్మ మేడలమ్మ మేడలమ్మ ఏమిటమ్మ మేడలమ్మ మేడలమ్మ ఏమిటమ్మ మేడలమ్మ మేడలమ్మ చేసుకున్న భర్తలున్న మేడలమ్మ చేసుకున్న భర్తలున్న మేడలమ్మ చెప్పుతోటి నీళ్ళు ఇయ్యే మేడలమ్మ చెప్పుతోటి నీళ్ళు ఇవ్వే మేడలమ్మ. ఓ బావా మేడలమ్మ చేసుకున్న భర్తలు నేనున్న చేసుకున్న భార్య నువ్వున్నావమ్మ. మరి ఎండ లోపల ఎల్లి వద్ద ఉన్న ఎండల వేడికి బండల బండల వేడికి ఎడలేని దూపలైతన్నాయి బావా. నీళ్ళు అన్నాడు రా దేవుడు. మరి చెంబుతోటి నీళ్ళు అన్నప్పుడు అడవిలో మేడలమ్మ కళ్ళ చూసింది. మరి ఇక్కడ పడ్డావు నీళ్ళు ఏడబడ్డావు నీవి అటువంటిగా అమాస కలిగిపోతూ పుణ్యానికి బుడ్డిపోతూ మరి మోకాళ్ళు ముంగడి చేసుకున్నాడు. మోసేతులు ఇక వేసుకొని మరి కంపడిగలు వేసుకొని గుంపడి దోమలు వేసుకున్నాడు. అన్న వికారం నంద గోపాలం అటువంటి రవరాజు వల్ల చూస్తూ ఉంటే ఎక్కడ పడ్డావాని ఎడబడ్డావాని ఎక్కడ పడ్డావాని ఎడబడ్డావాని ఎక్కడ పడ్డావాని ఎడబడ్డావాని ఎక్కడ పడ్డావాడి ఎడబడ్డావాడి. నీ అందానికి నీకు పెళ్ళంగా వన్న ఓరి మల్లయ్య. కంపుకోలోడ అటువంటిగా మరి అమాస కలిగిపోతూ పుణ్యానికి బుద్ధిపోతావు అన్నది. నువ్వు కంపుకోలో నువ్వు గబ్బుకోలో ఉన్నావు అని చెప్పి మరి భగవంతుని అనరాని మాటలు అంటుంది. రామాస కలిగిపోతూ పుణ్యానికి బుడ్డిపోతూ ఎక్కువ ఇది ఆడదాన్ని పెళ్లి చేసుకున్నావు. ఆడరాని అన్నగళ్ళను ఆడించుకున్నావు. ఓడరాని అన్నగాళ్ళను ఓడించుకున్నావు. మరి ఏమి తెలియని నా అన్నగాళ్ళను ఓడించుకొని నన్ను ప్రేమతోటి పెళ్లి చేసుకున్నావు. మరి ఎంత దిక్కు మళ్ళైతే నీకు పిల్లనిచ్చురా మరి మనుషులు అయితే పోనంటారా మేడలమ్మ. మరి అటువంటిగా నాకన్నా అందమైన ఆడది పుట్టలేదన్నది. మరి నీకన్నా దిక్కు వల్ల గుళ్ళు లేడు నాకన్నా అందమైన ఆడది లేదా అని మరి చెట్టు కాడి పెట్టినట్టు మాట్లాడింది. సరిగా మాట్లాడుతుంది మేడలమ్మ. మేడలమ్మ రామాటలైతే భగవంతుడు దేవుడు మల్లయ్య.
భగవంతుడు దేవుడన్నా రాశవున పెట్టేనా ఏమని మాటలు మాట్లాడాలి అబ్బా చేసుకున్న భర్తను శరణాడుతున్నావు బా మరి భర్త అంటే గౌరవం లేకుండా పోయిందా బామ నీకు మరి చెప్పుతోటి నీళ్ళు ఇవంటే నాకన్నా వల్ల గొల్లోడు లేడంటావా బామ మరి నీకన్నా అందమైన స్త్రీ లేదన్నది అటువంటి నాకన్నా దిక్కు వల్ల గొల్లోడు లేడంటావా బామ చలో అయ్యో దైవమ్మ రాజు అయ్యో దైవమ్మ రాజు వాడుల దేవుడు మల్లయ్య వాడుల దేవుడు మల్లయ్య బగ్గు బగ్గున మండుతా ఉన్నాడు మరి ఎర్రని గుడ్డ గట్టిని కోపం తెల్లని గుడ్డకు తెచ్చిన కోపం బియ్యమంటి పన్నెండు పిండి మన కొడుకుంటా మల్లయ్య ఎరువిటే మేడలమ్మ నీకన్నా అందమైన ఆడిదాని ఇసుకత్త మరి నీకన్నా అందమైన ఆడిది లేదని నువ్వు గర్వపడుతున్నావు బామా మరి నీకన్నా అందమైన ఆడిదాన్ని తీసుకొచ్చి ఇదే పర్వతాల కొండ మీద సముద్రపోలు పెట్టినాడు మల్లయ్య మరి ఏటికి ఎదిరిల్లి కట్టి సాటికి సముద్రపోలు పెట్టి పోతే మరి నా పేరు మల్లిగాడి కాదన్నాడు నా దేవుడు మరి ఆనాడు మాత్రం లేని ఆడిదానితోటి చెడుగా మాట్లాడిండు చెడుగా మాట్లాడి చెట్టుకు కాడు పెట్టిన విధం చేసి మరి చిన్నవాడు రోదేవుడైతే చిన్నవాడు రోదేవుడైతే చిన్నవాడు రాదేవుడైతే